আঁরার পুরো বাঁশখালী, বাঁশখালী পৌরসভা তথা 1 নম্বর ওয়ার্ড এহন বর্তমানে ফানির নিচে। আঁর মোবাইলত চার্জ ন আছিল, যার হারনে কিছু হই ন ফারি। তবে এই বিপদর সময় কিয়া ন ফায়, ফানিবন্দি। ছোড বাইচ্চা, মা, বোন, হালা, চাচি অল, ন ফার বিশুদ্ধ ফানি, ন ফার হানা ফিনে। কিন্তু এন বিপদর সময় মাঝে কিয়ারে আঁরা দোষ দিয়ে ন ফার এবং ফাশে ন ফার। এন দুর্ভাগ্য, বাঁশখালীর যে 5 লাখ যেটুক মানুষ আছে, বেগ্গুন ফানিবন্দি, এক্কান জাতীয় পত্রিকা, জাতীয় চ্যানেলর মাঝে হবর গেল দি প্রচার ন অয়। ইয়াত্তুন দুঃখ, ইয়াত্তুন হষ্ট আর কি অইত ফারে? আর ফানির লাই হনকিয়ে হনকিয়ে যাই ন ফারের। হাজারো নেক নেকিয়াত্তুন বড়, আঁত্তুন ভালা লাইগ্যে আনোয়ার আদিব খানরে এবং জয়নুল আবেদিন ফারুক হুজুররে। ওনারার পোস্ট, ফেসবুক পোস্টর মাধ্যমে জানাইছে কি ওনারা নাকি বাঁশখালীর উদ্দেশ্যে আইয়ে। তো আঁই অনুরোধ গইজ্জুম, আসলে আঁত্তু ভিডিও বহুত আছে, ফানির ভিডিও আছে, বহুত কিছু আছে। এই মুহূর্তে আঁই দি ন ফারি, কারণ আঁর মোবাইলত চার্জ নেই, আর এডে 2-3 দিন ধরি বিদ্যুৎ নেই। তো এনুক্কা অবস্থা, এনুক্কা সিচুয়েশনর মাঝে, বিশেষ গরি আঁর 1 নম্বর ওয়ার্ড বাদালিয়ে এবং পৌরসভা বাঁশখালী যেবা যারা আঁর ভিডিও যাইবো, অনারা বেগ্গুন কি গরিবান? ফেরেং সহ এডে দেলা মার্কেট আঁই বর্তমানে আছি, এডে কিন্তু ডুবি গেলগই, বর্তমানে কিছুটা উন্নত অইয়ে। তারপরও এই উন্নত অইবার হারনে দেলা মার্কেটর পশ্চিম দল আঁর বাড়ি, আঁর বাড়ির মাঝে বর্তমানে এডে ফানিয়ে থই থই গরের, ঘরবন্দি মানুষ, ফানিবন্দি মানুষ, অনারা একান্ত সহযোগিতা কামনা গরি। এই অইলদে হতা। আর এই সময় যদি অনারা ন ফাইলে, তাহলে একেবারে চরম পর্যায়ে হতাশা।